హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఎన్వి తెలుగు ట్రెండింగ్ వెహికల్స్. ఈరోజు మన ఛానల్కి అయితే స్వరాజ్ 735 అనే ట్రాక్టర్ అయితే సేల్కి రావడం జరిగింది. ఈ యొక్క స్వరాజ్ 735 ట్రాక్టర్తో పాటు ట్రాలీ కూడా ఇవ్వడానికి సిద్ధంగా ఉన్నారు. ఈ యొక్క ట్రాక్టర్ మోడల్ వచ్చేసి 2019, ట్రాలీ మోడల్ వచ్చేసి 2021 అండి. ఈ యొక్క స్వరాజ్ ట్రాక్టర్ అయితే చూడడానికి చాలా నీట్గా కండిషన్గా ఉందని అయితే చాలా చెప్పడం జరిగింది. ఈ ట్రాక్టర్తో పాటు అటాచ్డ్ ట్రాలీ అది చాలా నీట్గా ఉంది. ఇప్పటివరకు అయితే ఎక్కువగా దాన్ని యూజ్ చేయలేదు. 2021 ట్రాలీ అది. ట్రాక్టర్ యొక్క పేపర్స్ అన్నీ క్లియర్గా ఉన్నాయి. ఈ యొక్క స్వరాజ్ ట్రాక్టర్ టైమింగ్ రన్నింగ్ అవర్స్ వచ్చేసి 342 గంటలండి. మీకు గనక ఈ యొక్క స్వరాజ్ ట్రాక్టర్ మరియు ట్రాలీ కొనుగోలు చేయాలని ఉద్దేశం ఉన్నట్లయితే కస్టమర్ యొక్క నెంబర్ అయితే నేను డిస్క్రిప్షన్లో ఇస్తున్నాను. అతనికి కాల్ చేసి పూర్తి వివరాలు తెలుసుకొని అయితే కొనుగోలు చేయాలనుకున్న వారు కొనుగోలు చేయండి. మీకు గనక ఇలాంటి సెకండ్ హ్యాండ్ వెహికల్స్ గురించి నోటిఫికేషన్ రావాలంటే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.